సాధారణంగా చాలా మంది గురక సమస్యతో బాధపడుతుంటారు. పక్కన నిద్రపోయే వారికి ఆ గురక శబ్దం చాలా ఇబ్బందికరంగా అనిపిస్తుంది. గురక పెట్టే వారికి అది పెద్ద సమస్యగా అనిపించకపోవచ్చు. చాలా మంది ఈ గురక సమస్యను నిర్లక్ష్యం చేస్తుంటారు. గురకే కదా, ఏం చేస్తుందిలే అని అనుకుంటుంటారు. కానీ గురక పెట్టడం నిద్రలో శ్వాసకు ఆటంకం కలగజేసే సమస్యకు సంకేతం కావచ్చని వైద్య నిపుణులు చెబుతున్నారు. కానీ స్లీప్ అప్నియాను పట్టించుకోకపోతే పక్షవాతం, అధిక రక్తపోటు, గుండె జబ్బు వంటి తీవ్రమైన సమస్యల ముప్పు పెరుగుతుందని హెచ్చరిస్తున్నారు. అంతేకాదు, ఈ గురక వల్ల దిగులు, మతిమరుపు, ఏకాగ్రత కుదరకపోవడం, నోరు ఎండిపోవడం, కుంగుబాటు వంటి వాటి బారిన పడే ముప్పు పొంచి ఉందని నిపుణులు చెబుతున్నారు. అధిక బరువు, ముక్కు దిబ్బడ, నిద్రపోతున్నప్పుడు నోటితో శ్వాస, పడుకోవడానికి ముందు మద్యం లేదా స్లీపింగ్ టాబ్లెట్స్ తీసుకోవడం వల్ల గురకకు దారితీయొచ్చు. అయితే కొన్ని రకాల జాగ్రత్తలు పాటించడం వల్ల గురకను తగ్గించే అవకాశం ఉంది. బరువును అదుపులో ఉంచుకోవడం వల్ల గురకను నియంత్రించుకోవచ్చు. నిద్రపోవడానికి ముందు మద్యం వంటి వాటికి దూరంగా ఉండడం వలన గురకను అరికట్టవచ్చు. అలర్జీని తగ్గించేందుకు ముక్కుతో పీల్చే మందులను వాడుకోవడం వల్ల గురకను నివారించవచ్చు. చాలా మందికి నిద్రలో వెలికిలా పడుకునే అలవాటు ఉంటుంది. అలా కాకుండా పక్కకు తిరిగి పడుకుంటే అంగిలి భాగం శ్వాస మార్గానికి అడ్డుపడకుండా ఉంటుంది. దీంతో గురకకు చెక్ పెట్టవచ్చని నిపుణులు చెబుతున్నారు. ఇటువంటి స్పెషల్ ఇంట్రెస్టింగ్ న్యూస్, ఫిల్మీ అప్డేట్స్ ఎప్పటికప్పుడు మేము అందిస్తూనే ఉంటాం. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మీ అభిప్రాయం మాతో పంచుకోవడానికి కామెంట్ చేయండి. అందరికీ రీచ్ అయ్యేలా షేర్ చేయండి. కానీ మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.